พี่น้อง ซุมเจ้าเห็นบอยศิริชัยสรงน้ำยายวึ่งบ่ สรงน้ำตลกยายวึ่งใจเกินร้อยนั่นแหม โอ้ย ข้อยอ่อนซ้อนน้ำจิตน้ำใจเพิ่น เพิ่นเป็นฮอดหัวหน้า เพิ่นเป็นฮอดผู้บริหาร มาสรงน้ำยายวึ่ง มาสรงน้ำลูกน้อง พี่น้องเอ๋ย จั่งซี้ล่ะธรรมเนียมไทย พระพุทธเจ้าก็ว่าเด้ พระพุทธเจ้าให้ถืออาวุโสภันเตเป็นหลัก ผู้บวชก่อนนี่ให้เพิ่นเป็น เพิ่นอยู่หัวหน้า เพิ่นนั่งหน้าหมู่ บัดยามนั่งเรียงแถวเฮ็ดกิจสงฆ์เนี่ย ผู้บวชก่อนสิต้องนั่งอยู่หน้า ตามพรรษาไล่ไป ไล่ไป ไล่ไป พระพุทธเจ้าให้อาวุโสภันเต ผู้บวชทีหลังต้องกราบผู้บวชก่อน แม่นว่าผู้บวชทีหลังสิได้เป็นเจ้าขอกเจ้าคุณ สิได้เป็นเจ้าอาวาส เจ้าเป็นคณะตำบล คณะอำเภอ คณะจังหวัดก็ตามซ่าง คันเจ้าพรรษาอ่อนกว่าผู้นี่ ผู้นี่แม่นสิบ่มีตำแหน่งอิหยังก็ตามซ่าง เจ้าก็ต้องมากราบอันนี้ ต้องมากราบผู้นี้ แม่นเพิ่นว่าเป็นหลวงปู่หลวงตาซื่อๆ บ่มีเจ้าคุณ บ่ได้เป็นเจ้าอาวาส เจ้าอะไรทำไม เจ้าก็ต้องมากราบ อันนี้ตามธรรมเนียมพระพุทธเจ้าเลยนะ ให้ถืออาวุโสภันเต ภิกษุที่มีอายุมากที่สุด ที่มีพรรษามากที่สุดคือพระอัญญาโกณฑัญญะ เป็นพระภิกษุที่บวชก่อนเพื่อน เป็นพระภิกษุรูปแรกในพระพุทธศาสนา พระโมคคัลลา สารีบุตร แม่นสิเป็นอัครสาวกข้างซ้ายข้างขวา ก็ต้องมากราบพระอัญญาโกณฑัญญะ พี่น้องเอ๋ย ธรรมเนียมไทยก็เหมือนกัน ให้เคารพพ่อแม่ปู่ย่าตายายผู้เกิดก่อน บัดนี้นี่มันมีธรรมเนียมในหน่วยงานเนาะ ลางเทื่อน่ะ ลูกน้องเป็นเด็กน้อยจั่งซี้นะ บัดนี้ผู้เฒ่าผู้โถมาเป็นลูกน้องจั่งซี้นะ บัดนี้ก็เอาไปทำ ลางเทื่อก็เอาไปธรรมเนียมในการเฮ็ดงาน ให้ผู้เฒ่ามาสรงน้ำเด็กน้อย เอ๊ะ มันก็จั่งใดอยู่เนาะ มันบ่แม่นธรรมเนียมไทยเนาะ เอา คันผู้เฒ่าอยากมาสรงเจ้านายก็เอาให้เพิ่นสรงก่อนเอา แต่บัดนี้ก็ เฮาเป็นผู้น้อย เฮาก็ไปสรงเพิ่นแหน่ ลางเทื่อ บางหน่วยงานนะ หัวหน้าเป็นเด็กน้อยเนี่ย ไปสรงลูกน้องก่อนเลยนะ เพราะลูกน้องเฒ่ากว่า เหมือนบอยศิริชัยเนี่ย สรงแม่ใหญ่วึ่งเลยนะ สรงพ่อวึ่ง ลาวเอิ้นพ่อวึ่ง พ่อวึ่งใจเกินร้อย สรงเลย พ่อวึ่งก็ตบหัวอวยพรให้ โอ้ย ซื่นชม ซื่นชมเด้อ เป็นหัวหน้าหัวตา ลาวมาสรงฮอดลูกน้องนี่นะ ลาวถืออาวุโสภันเต นับถือเป็นพ่อ นับถือเป็นผู้ใหญ่ไม้สูง โอ้ย ให้เจ้าค้ำเจ้าคูณเด้อ บ่ได้ถือยศถือเกียรติ บ่ได้ถือว่าเจ้าของเป็นหัวหน้าหัวตา ยังมาสรงพ่อวึ่งอยู่ ให้เจ้าเจริญ เจริญ อีพ่อข้อยเอ๋ย เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้า เพียงเกล้ามอม ไปแสดงทางใดคนแตกจนล้นแอ่งสนาม บอยศิริชัยหมอลำใจเกินร้อยก็ชื่อเสียงโด่งดังปังๆ ไปเรื่อย คนฮักคนหอมคนชมนิยมชมชอบ มีแต่คนเว้าว่าซาถึงเด้อ อีพ่อข้อยเอ๋ย พระเอกบอยศิริชัยหมอลำใจเกินร้อย ซื่นชม ซื่นชม มื้อนี้มาซื่นชม มาซื่นชมบอย สรงน้ำผู้เฒ่า สรงน้ำลูกน้อง สรงน้ำแม่ใหญ่วึ่ง โอ้ย สาธุ เจริญ เจริญ อีพ่อข้อยเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ